แสนอา ก็จักบอกมากาได้ ข้าพเจ้าได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทาสะ ธรณีผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันกาละเนิก เกิดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณฝน คุณแดด คุณน้ำ คุณลม คุณกุหลาบเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลัง มาปกปักฮักษายังต้านผู้ฟังจุผู้จุคนและเจ้าของสถานีวิทยุกู้สถานี พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธปก ธัมมังปิด สังฆังมิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋กู้เตียนหนี ปรับเมืองผีมาจุดดาว บ่ฮู้เข็นจิตเปล่า ปรับกิ๋นมา 101 ภาษา กูก็ปรับได้ใต้ตี๋นฟ้าเหนือหน้าแผ่นดินนา เก๊าลิ้นกูก็เป๋นน้ำ เก๊าก้างกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋ายไป ดินกูนี้ก็เป๋นดับเตียนกา ปรับใต้ฟ้ากู้เตี้ยง บ่กั๋วสัง โอมสหปัตโต มังสวาหาย โอมเป็ดจะลำ แผ่นดินดำไหว วาวาดสายต๋า ผีขาดกับละคนดี ตู๋ไว้ตี้นี้ อย่าได้เอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียากไร้จุ่งหนีไป ตังกุมภารยากไร้ต้องเตียวไปหนีไป โอมสวาหาย ดูกราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทอง จากภัยตังหลาย บัดนี้ข้าจักถอด จักถอนสถานีแล้ว ตั้งแต่อยู่กู้สถานี เจ้าหอ เจ้าญาติกา ปี้น้องลูกหลานเหลนเต๋นเต้า จุคนจุ่งอยู่สุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ มาใก้มาก๋าย ตั้งต่อนี้เป๋นต้นไป ขอหื้ออุบาสกเจ้าของบ้านเจ้าของเฮือนจาตา และญาติกาปี้น้องจุคนคน จงมีโจคลาภมั่งตุนตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต่ดีๆ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพนั้นได้นำอี่ป้ออี่แม่นั้นได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ บารมี 30 ทัศของครูบาเจ้า ได้จบไปศรัทธาแบบย่อ เพราะว่าวันนี้มาล่ามาขวายเน่อ อี่ป้ออี่แม่เนาะ เหตุตี้มาล่ามาขวาย ก็เพราะว่าอาตมาภาพนั้นได้ไปเตศน์ธรรมตะคืน ไฮไม้ศรัทธาญาติโยมไปเตศน์ไปสลองศรัทธาญาติโยมตะคืนปู๊น อำเภอแม่วาง คืนวันพูกกะตี้บ้านดอยจ่อมแจ้ง เนี่ย คืนวันพูกบ้านดอยจ่อมแจ้ง ต้านตังหลาย เป๋นญาติของต้าน สจ. องอาจ บ้านแม่ เปิ้นได้มานิมนต์ตะวาตะคืน ศรัทธาญาติโยม ก็จะได้ไปสลองศรัทธาญาติโยมเนาะ บ้านดอยจ่อมแจ้งปู๊น ตำบลน้ำบ่อหลวง วันคืนวันพูก วันนี้ก็จะมีญาติโยมเอาพระมาถวายแหม ก็ยังบ่สบายแต๊เตื้อ แต่ไปสนองศรัทธาญาติโยม โอ้ จะว่าอาตมาภาพขี้โลภเนาะ ศรัทธาญาติโยม มันก็จะเป๋นต้องไปหื้อเปิ้นเนาะ เปิ้นตั้งใจ๋มา ไปได้ศรัทธาก็ไปเนาะ ก็ตะวานี้ก็อนุโมทนากับโยมสีดา สุริยะ กับนางสาวประภาพันธ์ สุวรรณพุทธ ตี้ได้มาเอี่ยวมาหา ได้มาเยี่ยมมาเยียน ตะวานี้อยู่บ้านตุ้งลุก ตำบลต้าวังป๊าว ได้เข้ามาแอ่วหา จะฮิมาหลายเตื้อก็บ่เจอ ก็อนุโมทนาเน่อ ศรัทธานางสีลา สุริยะ นางสาวประภาพันธ์ สุวรรณพุทธ นี่เปิ้นเป๋นสาว เปิ้นได้นำศรัทธาญาติโยมมากิ๋นมาตานตะวา อนุโมทนาสาธุตวย ก็บรรดาศรัทธาญาติโยม ตั้งแต่วันนี้เป๋นต้นไป วันตี้ 28 ก็เจิญร่วมทำบุญตักบาตรเนาะ วันในสัปดาห์ วันวิสาขบูชาตี้ศูนย์ปฏิบัติธรรมดอยหล่อ อยู่ตี้ตำบลสันติสุข บ้านโป่งจ๊อเนาะ ก็เจิญปี้น้องตำบลยางคำ ตำบลดอยหล่อ ตำบลสองแคว เปื้อจะหื้อเป๋นของคนอำเภอดอยหล่อเฮาทุกหมู่บ้าน ก็เจิญจวนปี้น้องคณะศรัทธาร่วมทำบุญตักบาตรตั้งแต่ตี 5 เป๋นต้นไป เอาเปิ้นทำเจ๊าเน่อ ศรัทธาญาติโยม ศูนย์ปฏิบัติธรรมดอยหล่อนั้นก็เข้าตี้ปากตางกาดแลงจันทิพย์เนี่ย ศรัทธาญาติโยม เข้าตี้ปากตางกาดแลงจันทิพย์เนี่ย มาตางบ้านหนองเหียงนี่ หลังวัดหนองเหียงนี่ ขึ้นไปติ๊กๆ เปิ้นก็จะมีป้ายใหญ่บอกเจิญจวนศรัทธาญาติโยม ของวันตี้เจ๊าวันตี้ 28 เน่อ เป๋นสัปดาห์วันวิสาขบูชา ก็เจิญบรรดาศรัทธาอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยม แล้วก็งานประเพณีสรงน้ำพระธาตุ รายการผู้ฟังของท่านอาตมาภาพ วันตี้ 3 มิถุนาก็เจิญคนเฒ่าคนแก่เน่อ ศรัทธาญาติโยม เดือนเก้าเป็ง ก็มาวัดนี้แล้ว เฮาก็ไปวัดจอมตอง ไปหลายตี้ ศรัทธาญาติโยม มาเตื้อนี้เฮาสามารถไปได้ทั่วทิศทั่วไทย มาเริ่มตี้หนองเหียงนี่แล้วก็ไปได้หมด ศรัทธาญาติโยม ก็เจิญศรัทธาญาติโยมบรรดาอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพตี้จะมาก็เจิญจวนเน่อ วันนี้อาตมาภาพมาแล้วก็จะเอากุญแจสามดอก ตางออกของชีวิตของคนเฮา ศรัทธาญาติโยม ชีวิตของคนเฮา ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม ชีวิตคนเฮานั้นเกิดมาแล้วมันบ่เต้าเดียวกั๋น มันบ่เต้าเดียวกั๋นเพราะอะหยัง ศรัทธาญาติโยม ก็เพราะว่าต้นทุนของคนเฮานั้นมันบ่เต้าเดียวกั๋นก็ต๋าม มันบ่เต้าเดียวกั๋น บางคนก็ได้ทำไว้นักเมื่อจาติปางก่อนก็ได้มาเสวยจาตินี้ บางคนบ่ได้ทำอะหยังจาติก่อนๆ ก็ได้มารับทุกข์ในเวลานี้ บางคนเกิดมาแล้วมีทรัพย์ แต่ก็มีด้วยโรคภัยไข้เจ็บมาเบียดเบียน บางคนก็เกิดมาอยู่บนก๋องเงินก๋องทอง บางคนก็เกิดมาแล้วได้อยู่ในแบบสบาย บ่ต้องฮิ บ่ต้องหา ก็มีไว้หื้อเฮาแล้วเสวย อย่างอาตมาภาพนี่นะ ศรัทธาญาติโยม โอ้ ต้องเซาะหาเน่อ เพราะเกิดมาแล้วมันบ่ใจ้มีก๋องไว้หื้ออาตมาภาพได้หยิบได้สอย ต้องเซาะหา ต้องถามหา ทุกคนเฮานั้นก็จะไปน้อยอกหมองใจ๋จากป้อจากแม่ ศรัทธาญาติโยม ก็เพราะว่าเฮานั้นต้องเซาะต้องหาเอา แต่ทุกอย่างแล้วเปิ้นตึงบอกว่าตางออกของชีวิตนั้น อาตมาภาพเอากุญแจสามดอกนั้นมาไขหื้อศรัทธาญาติโยม ศรัทธาเฮาก็เอาลองพิจารณาไปตวยอาตมาภาพตี้ได้มาบอกมากล่าวหื้ออี่ป้ออี่แม่เน่อ กุญแจดอกตี้นึ่งนั้นคืออะหยัง กุญแจดอกตี้สองคืออะหยัง กุญแจดอกตี้สามคืออะหยัง อันเนี้ย เฮามีสามดอกก่อนเถิงจะไขในชีวิตเฮานั้น กุญแจดอกตี้นึ่งนั้นก็คือเฮาต้องยอมรับสภาพ สอง กุญแจดอกตี้สองนั้นเฮาก็ต้องแก้ไข กุญแจดอกตี้สามนั้นเฮาก็ต้องปล่อยวาง มีสามดอก ตางออกของจีวิตของคนเฮา บางคนนั้นไปแก้ปัญหาตางผิด แต่ต้าอี่ป้ออี่แม่ ไปดื่มเหล้ากิ๋นเหล้า ไปเสพของตี้มันผิดกฎหมาย สุดท้ายก็ต้องเข้าไปอยู่ในคุกในตาราง แต่คนเฮานั้นจะต้องใจ๊ปัญญา องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้น เปิ้นบอกว่าคนเฮานั้นกุญแจดอกตี้นึ่งก็คือยอมฮับ ยอมฮับสถานก๋ารณ์บ้านเมือง ยอมฮับสถานก๋ารณ์ตี้เฮาต้องทำ อย่างบรรดาอี่ป้ออี่แม่จะได้ยินกำครูบาอาจ๋ารย์ เวลาเฮาไปวัดไปวา เฮาทำอะหยังเรียบร้อย เฮาสวดมนต์โก่ฮ้องเรียบร้อย เปิ้นตึงว่า ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะต้องล่วงป๊นความแก่ไปบ่ได้ เนี่ย คนเฮามันล่วงป๊นบ่ได้ พยาธิพยาธิธัมโมหิ เราจะต้องล่วงป๊นด้วยความเป๋นพยาธิไปบ่ได้ เนี่ย เฮาจะล่วงป๊นด้วยก๋านเป๋นโรคภัยไข้เจ็บนี้บ่ได้ ศรัทธาญาติโยมตังหลาย เนี่ย บ่มีใผตี้ล่วงป๊นไปได้ เพราะฉะนั้นเฮาต้องยอมฮับ ศรัทธาญาติโยม เฮาจะเยียะอะหยังก็ต๋าม สมมุติเฮาไปเยียะนาหน้าแล้งเนี่ย มันจะหื้อได้ผลเต๋มเม็ดเต๋มมวยเหมือนกับเยียะหน้าฝนเนี่ย มันก็บ่ได้ เฮาจะไปเยียะ เฮาหันว่าหญ้ามันหน้าแล้งเนี่ยมันบ่มี มันก็ไปออกหน้าฝน เฮาไปจ่ม มันก็บ่ได้ เพราะฉะนั้นเฮาก็ต้องยอมฮับสถานก๋ารณ์ ตี้เฮายอมฮับแล้ว มันก็จะมีแต่ความสุข ความเจริญเกิดขึ้นกับตั๋วของเฮา ศรัทธาญาติโยม ดอกตี้สอง ศรัทธาญาติโยม แก้ไข เมื่อเฮายอมฮับแล้ว เฮาต้องแก้ไขปัญหาทุกวันนี้ เฮาอาจมองปัญหาของคนอื่นมากกว่าปัญหาของตั๋วเก่า ทั้งๆ ตี้เฮาทำแล้ว เอ๊ะ มันยังบ่ได้ผลเนี่ย ศรัทธาญาติโยม มันยังบ่ได้ผลก็เพราะอะหยัง เพราะฉะนั้นเฮาก็ต้องแก้ไข อย่างศรัทธาญาติโยมเฮาทำไปแล้ว เอ๊ะ เฮาใส่สารลำไย หน้าแล้งเนี่ย มันจะได้ผลเหมือนเยียะหน้าตี้มันบ่ใจ้หน้าแล้งก็ตึงบ่ได้ เอ๊ะ ปี๋นี้มันเป๋นจาอี้ ปี๋หน้ามันเป๋นจาอั้น มันยังบ่เหมือนกั๋นเนี่ย เฮาก็ต้องดู ศรัทธาญาติโยม เพราะฉะนั้นเฮาต้องแก้ไข ปัญหาชีวิตของคนนั้นมีกั๋นกู้คู่กู้คน ศรัทธาญาติโยมตังหลาย เฮาก็ต้องแก้ไข ต้วยแก้ไขไปกำน้อยกำน้อย จะไปท้อมัน เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจึงบอกว่า เฮาต้องมีวิริยะ วิริยะคือความภาคเพียรตี้เฮาจะทำเนี่ย หื้อมันดีขึ้น ศรัทธาญาติโยม วิริยะคือความเพียร คือความเพียรนั้น เพียรพยายาม จักวันนึ่งมันก็ต้องสำเร็จแน่นอน ศรัทธาญาติโยม ดีกว่าเฮาบ่ได้ทำแล้ว เฮาก็ต้องมาใจ๊ปัญญาของเฮานั้น ปัญญามาก้อยมาแก้ไขกำน้อยกำน้อยกำน้อย คนเฮาในโลกนี้จะหื้อมันเหมือนเดียวกั๋นน่ะ มันตึงเหมือน ศรัทธาญาติโยม ถ้าใผได้อยู่วัดอยู่เมินๆ ก็ดี ได้ออกสังคมนักๆ ก็ดี มันตึงเหมือน ก็เฮาก็เอาตั๋วเฮาเนี่ยกับศรัทธาญาติโยม แต่ก่อนเฮาไปได้ทุกตี้ทุกตางอะ แต่มายุคสมัยอย่างอาตมาภาพนะ โอ้ ต้าน ผอ. ไปตี้ไหนอาตมาภาพจะไปเลยลอ จะไปหั้นไปนี่ตวยเปิ้น เปิ้นไปเมืองฝางเฮาก็จะไปเมืองฝาง เปิ้นไปเวียงป่าเป้าเฮาก็จะไปเวียงป่าเป้า เปิ้นไปลำปางเฮาก็จะไปลำปาง มาปี๋นี้มันถดถอยไป ถดถอยเพราะอะหยัง เพราะสังขารของคนเฮามันบ่เตี้ยง มันบ่มั่นคง ศรัทธาญาติโยม โอ้ มันบ่มั่นคง เพราะอาตมาภาพฮู้แต่ เพราะฉะนั้นเฮาต้องแก้ไข เฮาต้องยอมฮับ โอ้ เฮาย้างก่อนเฮ้ย เอ๊ะ แต่ก่อนเนี่ยอาตมาภาพลุกเจ๊าเนี่ย ศรัทธาญาติโยม อย่างวันนี้ โอ้ ว่าจะลุกเจ๊าๆ เตรียมข้อมูลไว้เนี่ยเต็มแอปนะ ศรัทธาญาติโยมว่า บ่ได้อยู่กับศรัทธาหลายอาทิตย์อะ เพราะสังขารนั่นแหละ เพราะสังขารนี่แหละ เพราะฉะนั้นดอกตี้สามนะก็คือปล่อยวาง โอ้ บ่ได้ไปละ เฮาก็ปล่อยวางพะยา เสียจีวิตจิตใจ๋เฮาก็จะสบายเฮา ถ้าเฮาเป๋นกำกึ๊ดก็ โรคซึมเศร้าก็จะมาตวยหาเฮาละ นี่แหละศรัทธาญาติโยมว่ากุญแจสามดอกตางออกของชีวิตของคนเฮา ชีวิตของคนเฮานั้นมันบ่เหมือนกั๋น ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่ามาตะกี้นั่นแหละ เพราะว่าอย่างวันนี้เจ้นเดียวกั๋น อาตมาภาพก็ต้องมีภาระหน้าตี้ ศรัทธาก็ต้องมีภาระหน้าตี้ มันเหมือนกั๋น ศรัทธาญาติโยม อย่างชีวิตตุ๊เจ้าตื่นขึ้นมาแล้วก็จะต้องหมั่นปฏิบัติ ประพฤติปฏิบัติ ศรัทธาญาติโยมเนาะ วันนี้มาจ๊ามาขวายแม่ แม่เสาวลักษณ์ก็ถาม โอ้ ก็น่ากะศรัทธาญาติโยม สังขารคนเฮา ทีแรกว่าจะลาต้านพระครู โอ้ กึ๊ดจะได้ โอ้ บ่ได้มาหลายติ๊ดแล้ว ก็ยอม ลองผ่อมัน มันจะมอกใดเนาะ ใจ๊มันคุ้มค่าเสียก่อนเนาะ อาตมาภาพอะเดือดหื้อสังขารตั๋วเก่าลอ ใจ๊มันคุ้มค่าก่อน กิ๋นข้าวก็ตึงสองสามเตื้อไงเนาะ กิ๋นข้าวยังปอกิ๋นอย่างอื่นแหมเนาะ ใจ๊มัน ศรัทธาได้ฮับใจ๊ ไปฮับใจ๊ศรัทธาก่อน เฟือตั๋วเก่าลุกอะ ศรัทธาญาติโยม แต่ถ้าคนบ้านนี่จะมีคนเฟือขึ้นเหรอ อาตมาภาพเฟือตั๋วเก่าขึ้น โอ้ ศรัทธาใค่หัวบ่ได้ ศรัทธาญาติโยม บ่เป๋นหยังนัก ศรัทธาญาติโยม หายแล้ว ได้อู้ได้จ๋า ศรัทธาญาติโยม หายแล้ว แล้วศรัทธาญาติโยมว่ากุญแจสามดอกตางออกของชีวิตของเฮา นึ่ง ยอมฮับ สอง แก้ไข สาม ปล่อยวาง คนเฮาเกิดมาแล้ว ศรัทธาญาติโยมต้องฮู้จักก๋านตั้งหน้าตั้งต๋าทำบุญสุนทาน ก๋านทำบุญของอาตมาภาพบ่ต้องเสียเงิน นึ่ง ใบหน้า ตานใบหน้าเป๋นตาน แน่ สอง ตานจิตใจ๋เป๋นตาน สาม ตานวาจ๋าเป๋นตาน สี่ ตานต๋าเป๋นตาน ห้า ตานก๋ายเป๋นตาน ตานใบหน้าเป๋นตาน ศรัทธาญาติโยม เฮาตื่นขึ้นมาแล้วหันศรัทธาญาติมิตร วงศาคณาญาติคนนั้น เฮาก็ยิ้มแย้มแจ่มใส ตั๊กตาปราศรัยกั๋น ไปก๋านไปงานเนี่ย ศรัทธาญาติโยม ใบหน้านี่นำก่อนลอ เฮาต้องเป๋นใบหน้าตี้อิ่มเอิบด้วยบุญด้วยกุศล ยิ้มแย้มแจ่มใส จะไปทำหน้าบูด คนใด คนเฒ่าคนใดทำหน้าบูดนี่นะ ศรัทธาญาติโยม ลูกหลานตานเต้านี่บ่ใก้นะ ศรัทธาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย ลูกหลานนี่ตึงบ่ใก้เน่อ ใบหน้านี่สำคัญเหมือนกั๋น ลูกหลานนี่นึกบ่ใก้แต๊ๆ ศรัทธาญาติโยม สอง จิตใจ๋เนี่ย จิตใจ๋เป๋นเรื่องใหญ่ของร่างก๋ายเฮา คนเฮาถ้ามีจิตใจ๋อาฆาตคนนั้นคนนี้นะ อี่ป้ออี่แม่ บรรดาศรัทธาญาติโยม โอ้ ทำอะหยังบ่ใค่สุขสบายหรอก หน้าก็จะเหี่ยวจะแห้ง พ่อครูบาอาจ๋ารย์ หลวงปู่ครูบาเจ้าเนี่ย ศรีวิชัยฮะ ศรัทธาญาติโยม หน้าเปิ้นเบิกบานลอ ขนาดฮูปอะ ฮูปเหมือนก็ดี รูปถ่ายก็ดี แต่ต้านตังหลาย ครูบาอาจ๋ารย์ตี้อยู่บ่า เฮาฮู้หันหลายครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยมก็หันอยู่ หน้าเปิ้นก็อิ่มเอิบด้วยบุญด้วยกุศล จิตใจ๋เปิ้นเป๋นตาน เปิ้น โอ้ มีอะหยังก็แบ่งปันหื้อศรัทธาญาติโยม อย่างน้อยก็แบ่งปันธรรมะหื้อศรัทธา หื้อศรัทธาหายง่อมหายเหงาเนี่ย วาจ๋าเป๋นตาน ก๋านอู้ม่วนจ๋าหวานนี่นะ ศรัทธาญาติโยม ก๋านอู้ม่วนจ๋าหวานเนี่ย โอ้ ใผก็ใค่อยากใก้ ใผก็ใค่อยากอู้ตวย เนี่ย ครูบาอาจ๋ารย์เนี่ย โอ้ ป้อแม่คนใดอู้บ่ม่วนเนี่ย จ๋าบ่ม่วนเนี่ยนะ ศรัทธาญาติโยม โอ้ ตึงบ่มีใผเข้าใก้ละ เนี่ย ศรัทธาหมู่เฮาต้านตังหลาย วาจ๋าเป๋นตาน ก๋านอู้ก๋านจ๋าก็เป๋นสำคัญนะ เป๋นสื่อนะ เป๋นสื่อตี้เฮาจะเตียวไป เนี่ย ต๋าเป๋นตานก็คือก๋านเฮามองคนอื่นเนี่ย ศรัทธาญาติโยม เฮามองคนอื่นนะ เฮาก็ต้องมองด้วยจิตใจ๋อบอ้อมอารี ก๋ายเป๋นตานก็เปิ้นมีก๋านมีงานพัฒนาเหนือพัฒนาใต้ เฮาก็ต้องไปเตื่อมไปแท่งเปิ้น วัดวาอารามมันบ่สะอาดสะอ้าน เนี่ย อาตมาภาพเนี่ยมีคนมาจ้วยอาตมาภาพ โอ้ ก็ดีใจ๋ศรัทธาญาติโยม เนี่ย อาตมาภาพได้นำเรื่องตางออกของชีวิตและก๋านทำบุญหื้อกับหมู่เฮาต้านตังหลาย เฮานั้นมีต๋า เฮามีจิตใจ๋ เฮาก็ต้องหันธรรม มีต๋าก็ต้องหันหนตาง และเฮาก็ต้องเอาก๋ายเฮาเนี่ยสะสมบุญกุศลนั้น ซึ่งกั๋นและกั๋น ต๋าหันธรรม มีใจ๋นะ หันธรรม เฮาต้องหมั่นศึกษาเฮ่าเฮียน ถ้าเฮาผ่อตาง ตางเตียว เฮาไปตางใด มันเป๋นหลุมเป๋นโม่ง เฮาก็ไปละ แล้วเฮาก็จ้วยสะสมบุญ บุญกุศลนั้นก็จะนำพาเฮานั้นไปสู่ตี้ดีนะต้านตังหลาย อย่างอี่ป้ออี่แม่นะก็เป๋นบุญเป๋นกุศล ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกหมู่เฮาต้านตังหลาย ตี้ได้ฮู้ได้หัน ได้ฟัง อย่างได้ถ่ายทอดตางวิทยุก็ดี ตางเฟซตางไลน์ก็ดี ศรัทธาญาติโยมเฮา หมู่เฮาต้านตังหลายก็ได้ เพราะเป๋นบุญกุศลตี้เฮาได้เกิดมาพบได้มาเจอกั๋น เอาละศรัทธาญาติโยมเนาะ อาตมาภาพก็นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยละศรัทธาญาติโยม วันนี้อาตมาภาพนั้นก็ได้มาอยู่กับศรัทธาเถิง 6 โมงเมื่อเจ๊านะ ศรัทธาญาติโยม 6 โมงเมื่อเจ๊า บัดนี้ตี 5 ละ ตี 5 ละ ศรัทธาญาติโยม อาตมาภาพก็ขอขอบพระคุณเจ้าของสถานีวิทยุเสียก่อน ตี้ฮับ เวลานี้ก็หมายมีสถานีวิทยุคลื่นเพื่อการศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 สถานีวิทยุของคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เนี่ย คืนวันพูกนี้จะไปเนี่ย ตำบลน้ำบ่อหลวงเนี่ย ศรัทธาญาติโยม และสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจง ทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาวัฒนพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีการจัดการ กฟผ. แม่เมาะ จังหวัดลำปาง ขออนุโมทนาสาธุตวยเน่อศรัทธาญาติโยม อนุโมทนากับศรัทธาญาติโยมตี้ผ่อตางเพจว่าจันทา กองมูล ทองคำ ทิวงศ์คำ เนี่ย อนุโมทนาสาธุ โยมเสาวรักษ์ หายแล้วเน่อ แม่เสาวรักษ์เนาะ หายแล้ว หายแล้วเน่อ วันนี้หายก็ปอใจ๊ได้อยู่ เฮ้อ ใจ๊มันคุ้มเนาะ ใจ๊มันคุ้ม อนุโมทนาสาธุตวย เอ้า ศรัทธาญาติโยมใผจะโทรอู้จ๋าก็ลองโทรเน่อ 082 885 7225 082 885 7225 โทรศัพท์ไทยดีอยู่ ลองโทรเข้ามาเน่อ 082 885 7225 แล้วตี 5 สัก 10 นาทีก็จะเตสน์ธรรมละ ศรัทธาญาติโยมเนาะ เอา เตรียมปากกา 082 885 7225 ลองโทรเน่อ อ่านมาแล้วศรัทธาญาติโยมเนาะ มาแล้วอนุโมทนาเน่อ สายแรก โอ้ วันนี้มาเจ๊าเอา เจริญปอน ไหว้สา ท่านพระครู แม่หยัง ครับ วังเหนือเจ้า แม่ ตัดลมชัดเจนดีนะเจ้า เออ แม่วัง อยู่วังเหนือกา แม่บัวผัด เชิงชาติน่ะ เออ แม่บัวผัด จ๋ำเสียงบ่ได้มา หายไปเมิน อาตมา เป็นหวัดเป็นนั่นน่ะ เออ หน้ากาบ่ค่อยสบายนะ แม่บัวผัดเนาะ อัน และไปละตี้อันนั้นพระครู วัดหนองโตงกับเจิมวัดพระบาทหลวงเหรอ เป๋นหยังแม่ เป๋นหยัง เป๋นหยัง เป๋นหยังเน่อ เจริญปอน แม่บัวผัดมาแล้ว เจริญปอน แม่เพ็ญ เจ้า แม่เพ็ญ แม่เพ็ญ ชัดเจนดีเด้อ ท่านพระครูเด้อ เออ มาแล้ว มาแล้วเน่อ เจ้า วันนี้ปี๋แป๊ะกา วันนี้ปี๋แป๊ะเน่อ อัน นางจีรพร เจ จินอี เป๋นอันนี้เน่อ เออ นางจิรพร จินอีเนาะ เออ เป๋นอันฮับกั๋นเตศน์กั๋นธรรมเนาะ เออ ยินดีเน่อ จิรพร ยินดีเน่อ เออ ยินดีเน่อ จ้า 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 สายต่อไป เจริญปอน ยนต์กั๋นแล้วอั้น เจ้า ไหว้สาเจ้าต้านพระครู แม่หยัง ตาเต๋าเจ้า แม่ผาน แม่ผาน สบายดีแล้วเนาะ เออ เริ่มดีละ ถ้ำตับเตา หายไปหลายติ๊ดแต๊ เออ เน่อ หายไปหลายติ๊ดนะแม่เน่อ แม่อุ๊ยสบายดีก่อ โอ้ แม่อุ๊ยไปเรียบร้อยแล้ว โอ้ ไปเรียบร้อยแล้ว โอ้ เอ็นดู เออ พอช่วงตี้อาตมาหายไปนะ ไปงานศพนั่นน่ะ โอ้ย เออ ไปเรียบร้อยแล้วเน่อ เจ้า เออ ยินดี เจ้า สายต่อไป เจริญปอน นมัสการเจ้า ศรีโพธารามฟังอยู่นะเจ้า แม่ดากะ บ่ใจ้เจ้า แม่สุขแก้วเจ้า แม่สุขแก้ว แม่สุขแก้ว ศรีโพธาราม เดี๋ยวฟังธรรมนะแม่สุขแก้วเน่อ เจ้า บุญรักษา สายต่อไป เอา เจริญปอน กราบไหว้สาครับต้านพระครู โอ้ เณรลักษณ์ ครับผม วันนั้นก็ไปงานเณรลักษณ์เหมือนกั๋นนะ เณรลักษณ์บ่อยู่ไปไหนบ่ฮู้ วันใดครับ วันงานนะกะ อ๋อ วันงานนั่น แขกนักกะ ครับ วันงานนั่นนะ เพราะว่าโครงการว่ะ เปิ้นก็ไปปัดปอนหัววัดว่ะ เออ มันหลายเรื่องหลายราวครับ นั่นกะ วันนั้น อาตมาตาน ผมตานตี้ในวิหารให้กะ อ๋อ ครับผม เมาโครงการก็ประมาณ ประมาณ ยินดีเน่อ ครับ วันนี้ก็ขออวยพรหื้อต้านอาจ๋ารย์ ต้านพระครูหายไวๆ นะครับ ครับ ขอบคุณนะครับ หายแล้ว หายแล้ว ครับผม ครับ ครับ เจริญ ขอบคุณนะครับ เอาสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู โยมแม่โทรมาจากวัดห้วยกาญนะเจ้า เออ แม่สาย เจ้า แม่สายทอง เมื่อตี 3 อะ เพิ่งหมดปีเด้อต้านพระครู โอ้ ดีใจ๋เจ้า ยินดีเน่อ ไหว้พระตัวอยู่นะเจ้า ขอบคุณ อนุโมทนาสาธุ เป็นกำลังใจ๋ต้านพระครูเน่อ เจริญปอน สาธุ สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว ขอบคุณแหมวันเด้อ ตื่นขึ้นมาก็ได้ไหว้พระ เดี๋ยวได้ฟังธรรมเด้อต้านพระครูเด้อเจ้า แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ดีเน่อ เจ้า กราบไหว้สาเด้อต้านพระครู สาธุ สาธุเจ้า บุญรักษา เจริญปอน สายต่อไป เจริญปอน นมัสการเจ้า อาจ๋ารย์ อาทิตย์แล้วก็ได้มานะเจ้า มาได้มา นี่ตี้ไหน อ๋อ นี่หลังการแม่สาว อำเภอแม่อายเจ้า แม่ปานี ให้กำลังใจนะเจ้า แม่ปานีกะ โอ้โห ใช่ แม่จันโสม มา เออ นี่เจ้า จันโสม แม่จันโสมเจ้า โอ้ บ่ค่อยสบายอีกอะเจ้า เออ บ่ค่อยสบาย หลังกาด ฮักษานะ ฮักษานะ ขอตั๋วดีๆ นะเจ้า เออ บุญรักษานะแม่เน่อ เจ้า ถ้าฟังธรรมอยู่นะเจ้า ก็ได้เตศน์แล้ว 10 นาทีเตศน์แล้ววันนี้นะ เจ้า เจริญปอน เจ้า นมัสการเจ้า เจริญปอน สายต่อไป 0828857225 เจริญปอน ไหว้สาเจ้า พระครูเจ้า แม่นิดบ้านทุ่งหนองเวียงเป้านะเจ้า แม่นิด แม่นิด สบายดีเนาะ เจ้า สบายดีเจ้า อ๋อ พระครูเราสบายดี ก็เริ่มดี เจ้า เริ่มดีแล้วแม่ เริ่มดีแล้ว เจ้า รักษาสุขภาพตัวนะเจ้า บุญรักษานะแม่เน่อ เจ้า เป๋นกำลังใจ๋นะเจ้า ขอบคุณเน่อ บุญรักษา เจริญปอน สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โอ้ แม่สีทรมาแล้ว หายแล้ว แม่สีทรมาแล้ว หายเลย อัน ติ๊ดแล้วนี่ได้มาก่อต้านพระครู โอ้ สองติ๊ดกะ สองติ๊ดติดๆ กะ ติ๊ดนี้เกือบบ่ได้มาเหมือนกั๋น ก็นึกว่าบ่มาทำไรอีกติ๊ดเนี่ย เกือบบ่ได้มาน่ะ เออ แม่เสาหลักหายไปแล้วเน่อ หายไปไหน หายไปไหน หันกี้ขึ้นมาแวบในกำ บ่ได้โทรมา เอ้ยเนาะ อนุโมทนาสาธุนี่ เจ้า ชัดเจนนี่แหละต้านพระครูนี่ บุญรักษา แม่สีทร เจ้า เจริญปอน เจริญปอน เจ้า แม่หยัง ท่านบ่สบายกะเจ้า โอ้ แม่ห้วยน้ำขาว เออ เจ้า กับประเทศธรรมเนี่ยกะ เตศน์วันนั้นสองตี้เนี่ยกะ ห้วยน้ำขาวว่าจะได้ กำลังใจ๋นะเจ้า เออ มาขวายก้า มาขวาย มาขวาย ได้ฟังธรรมเน่อ ปี่แป๊ะนะ เจ้า บุญรักษา โอ้ หายแล้วเน่อคนนี้นะ เอา เจริญปอน เจ้า เจ้า พระครู เออ แสนพรหม เจ้า แสนพรหม พี่น้องแสนพรหม เจ้า หายไวๆ เน่อ เออ บุญรักษานะแม่เน่อ เจ้า สาธุ สาธุ แม่สุทัศน์ จะ เอ้า เฮาปอก่อนเนาะ ได้เตสน์ธรรมแล้วเน่อ ศรัทธาญาติโยมเนาะ หยุดก่อนเนาะ เฮาหยุดก่อนเนาะ เฮาหยุดก่อนเนาะ เฮาจะเตสน์ธรรมก่อนเนาะ พี่น้องศรัทธาญาติโยมเนาะ เฮาจะเตสน์ธรรม เพราะเดี๋ยวธรรมจะบ่จบละ แล้วเฮาก็อู้กั๋นแหมกำ ศรัทธาญาติโยมเนาะ อนุโมทนากับศรัทธาญาติโยมแม่บัวพัด บุญลั่น ว่าจะมางาน บ่เป๋นหยังเน่อแม่เน่อ บุญมีเมื่อใดก็คงได้เจอกั๋นเนาะ สอง แม่เพ็ญ ขาเตี้ย คือจะเป๋นเจ้าภาพกั๋นเตสน์ในวันนี้ นางจิรพร จินาอิ เกิด ปี่แป๊ะ แม่พัด และก็แม่สุขแก้วสารปี สามเณรลักษณ์ วัดสันเหมือง แม่สายทองห้วยกาน แม่สุขแก้วศรีเตี้ย แม่จันทร์สมหลังกัด แม่สาว แม่นิดปุ่งหนอง แม่ศรีธรชัยประการ ห้วยน้ำขาว และแสนพรหม แม่สุทัศน์ อนุโมทนากับแม่จันทร์เพ็ญ คำโพธา ปัจจตัง อยู่บ้านตาล นัด แผ่นคำ อยู่เมืองนอก อนุโมทนาสาธุตวยเนาะ อ่านตวยตานพ่องบ่ตานพ่อง ศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรมแล้วนะ เตสน์น้ำเตสน์ธรรมปี่แป๊ะแล้วเน่อ เตสน์น้ำเตสน์ธรรมปี่แป๊ะแล้ว ศรัทธาญาติโยม ก็ตั้งอกตั้งใจ๋ นางจิราพร จินาอิ เป๋นเจ้าภาพเน่อ ก็ตั้งอกตั้งใจ๋ฟัง เวลาตี 5 เออ แม่มหาศรัทธาญาติโยม เวลาตี 5 เอ้า ภาพเห็นได้ อีดูปะเนาะ เจริญปอน มันยังได้นี่ เฮ้อ ไม่ ยังได้อู้ละหัน มันเป๋นก้องไปเหีย ฮัลโหล เออ มันเป๋นก้องไปแล้ว ศรัทธาญาติโยม สมาเต๊อะ สมาเป๋นลุไปละหัน สมาเน่อ ศรัทธาญาติโยม และอาตมาจะเตสน์ธรรมก่อนเน่อ เตสน์ธรรมก่อน เดี๋ยว ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเน่อ วันนี้เกิด คนเกิดปี่แป๊ะ ศรัทธาญาติโยม คนเกิดปี่แป๊ะ เกิดปี่แป๊ะ จ๊างสัทธัน ธรรมบ่ยาว ศรัทธาญาติโยม แจ่มจันทร์ ศรีล้อม แม่จันทร์เพ็ญ คำโพธา ตี้ขึ้นมา เอ๊ะ วันนี้ฮู้ว่า สึกว่าไหลบ่ขึ้น ของอาตมาเป๋นจะใดฮู้ ติด ไหลบ่ขึ้น ศรัทธาญาติโยม ก็จะไหลขึ้นเนี่ย อาตมาอ่านต๋ามตี้บ่ขึ้น เอาละเน่อ ตั้งอกตั้งใจ๋ ฟังเตสน์ฟังธรรมเน่อ อนุโมทนาเจ้าของสถานีวิทยุเน่อ ต๋อนนี้ฮับตั้งแต่เวลาตี 5 นี้ก็ อาตมาภาพก็จะประกาศอนุโมทนาเจ้าของสถานีวิทยุตั้งฮับแต่เวลานี้เป๋นต้นไป ก็หมายมีสถานีวิทยุ บ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 วัดพระบาทอุดม จังหวัดเจียงใหม่ และสถานีวิทยุมูลเสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิวัฒน์ จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาม จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า และสถานีวิทยุเณรถิ่นล้านนา FM 103.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง FM .75 และสถานีวิทยุคลื่นพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 วัดฝายหิน และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง และสถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ โดยนางจิราพร จีนาอิ เป๋นเจ้าภาพเน่อ ปี่แป๊ะขึ้นแล้วเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะรันโต เจตะวะเน ภิกขุกาถัง อารัมภะ เทเส สัตถา อันว่าสัพพัญญูพระพุทธเจ้าเมื่ออยู่สำราญในป่าเจตวันอาราม อันมีเจ้าภิกขุตังหลายมวลหมู่พร้อมมา ถ้าอยู่ฟังธรรมพระองค์กำตนสักสวาท ก็โอกาสเตสนาธรรมว่า ปะยะติเต ภิกขะเว พรหมะนาสิยัง พรหมะโต ราชะตัง กะเรสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ตนเป๋นสายอริยะเจ้า ทุกค่ำเจ๊าภาวนา อธิษฐานล่วงแล้วยังมีตนเก้า จื้อว่าพรหมทัตราช นั่งปราสาทเสวยเมืองกว้าง นำกล่าวอ้างว่า ปาราณสีไตรบุรีนั้นไส้ ก็มีป่าไม้หิมพานต์สัตว์ดงดานนา ไหลแหล่เตียวพัดแผ่ตึงวานเสียงเนืองนั้น มีก้องสนั่นต้องอนาถาตถา ในกาละนั้นหนอ พระเจ้าจันทร์อยู่จันทร์ฟ้าคง เหตุราตุจิตดากัมปะมาสุงโย ได้เกิดอยู่เป๋นจ๊างในป่ากว้างหิมพานต์หนอ โพธิญาณนั้นเล่าผิวบอดเศร้า ใค่ใส่เจ้าคะนิงใจ๋อันโตษ เมื่อไหร่อดสงสารอันอยู่กับจ๊างดงดานมวลหมู่ เจ้าก็มากึ๊ดอยู่ตึงวันตึงวัน ก็ไพร่ผันบ่จะหนีพรากหน้าไปอยู่ตี้สงัดใจ๋ รักษาศีลใสบ่ขาดบ่ประมาทสักวัน ก็มีนามจื้อว่าศิลวะนะราชา ก็หั้นแล เอโกวานะโก ในกาละนั้นนา ใจ๋ยังมีพรานป่า พรานป่าไม้ผู้นึ่งเล่า ใจ๋เอาทะลนลงป่าไปสนป่าไม้ อย่าให้ไปมาตี้นั้นนา หน่อพุทธาต๋นบุญกว้าง อันก๋ำเนิดจ๊างเป๋นจ๊าง ได้ยินเสียงเป๋นสำเนียงคนโลกลา ได้หลงป่าตัง เป๋นตุ๊กข์เตื้องกี่ ยินปานีใก้ปด หื้อป๊นโต้ษไปหล่นกังกา จึงเข้าไปหาตี้ไหว้พราหมณ์มา มันหันจ๊างม้าใหญ่มาต๋นใจ๋เละหล่น เอาไม้ย้อนกั๋วจักใหญ่ เอาต๋ายก็ไปพัน บ่จารีบอ่อยหน้าลุ่นหนี หน่อมุนีน้อยนาถ อันเป๋นจ๊างสางอัศจรรย์ อันใจ๋นั้นไปพันลุ่นหนี ก็มีใจ๋เดิมตี้หยุดอยู่ปำดงลี้ป่าไม้ อันจ๊างใหญ่นิ่มจาก็นึกว่า ว่าจ๊างจักไปอ้างจู้จ้วย หื้อได้ป๊นตุ๊กข์ไปลุ่นได้ป๊น อันหลงป่าไปรอดกว่าเมืองคน ปันไปสนไม้บอด ก็ลวดย่างจอดอยู่หั้นแลนา ตี้นั้นจ๊างสะตันเจี้ยงเจ้าก็ถาม พันป่าไม้เศร้าไพรอาดงลี้ เจ้ามานั่งไอสัตว์ใด จะตอบใส่ข้าน้อยจอดล่า บ่อาลาป่ากว้างฟัน เลยหลงเข้ามาป่าไม้ ก็ได้เสียงไห้ไปมา ขอเจ้ากุณาปาข้าจากนี้ไปสู่เมืองคน เมื่อนั้นจ๊างสะตันตั๋วองอาจ ก็โอกาสกิริยาเอาจักปาเจ้า จากป่าเศร้าดงไพร เจ้าจุ่งเร็วไวขึ้นขี่หลังกา ปำก็บ่จ๊าขี่หลัง ก็ลวดเข้าป่าดง ลัดป่าไม้ดงหนา ไปสู่ตี้ตั้งเตียว จะเร็วบอกเล่าซึ่งพร่ำบาปเศร้า บัดเดี่ยวว่าเจ้าจุ่งเตียวต๋ามตางนี้ ไปสู่เมืองปาราณสี แล้วก็ไขว่าตี้บอกเล่ากั๋นว่า ตั๋วเจ้าไปรอดเวียงแก่ยอดปาราณสี กั๋นว่ามีคนถามกล่าวว่า จ๊างเท้าเขาดงไพรมีตี้ใดนั้นไซร้ เจ้าอย่าได้กล่าวอู้หื้อเขาฮู้เป๋นต๋า ข้านี้นาสร้างอยู่ในป่าหิมพานต์ พราหมณ์ดงตันป่าเศร้า ก็ฮับปากกล่าวว่า เออ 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 ก็มีอันแลนา ตถา ในกาละนั้น จ๊างสะตันเจี้ยงเจ้าลัดป่าเศร้าดงหนา ขึ้นสู่ตี้อยู่แห่งต๋น ส่วนพานไปสนนะ ยากไร้ก็เตียวไต่ต๋ามตางลัดดงขวาง ไปสู่ยังตี้อยู่ปาราณสี เจ้าปุรีหนุ่มเฒ่าอันพร่ำป่าเศร้าเตียวมา ก็มาจ๋าต๋ามตี้ตี้ว่าไป เจ้าไปอยู่ตี้ไหนมา ป่ากว้างบ่อัน เจ้าจ๊างงาจ๊างมาขาย จักได้จ๋าอันหลายหมื่น ได้จุมจื้นเงินคำ พราหมณ์ก็บอกตอบถ้อย ว่าจ๊างมีบ่น้อยดงตัน เลาะเถิงวันไปโลน ก้อยมาเอาคืนนาต้านเอ่ย กั๋นพราหมณ์บ่า หามาป่าไม้บาปเศร้า ตัดอาเจ้าก็บังอำ บ่กั๋วกำเอาไม้ ลุงเจ้าจอดมาเถิง เอาเลือบมาเถือและสิ่วและขวาน เข้าดงขวานป่ากว้าง ไปรอดตี้จ๊างสะตัน ไขปันกล่าวถ้อย ว่าดูราเจ้ายอดซอยสินใส หวังได้ไปรอดเวียงแก้วยอดนิรปาน เข้าดงดานป่าไม้ ดงป่าไม้ย้อนว่ายากไร้ เจ้าก็มีใจ๋กั๋นอยาก ขอบ่ดีจากเตตาน ขอตั๋ว ต๋นทะลงญาณเลิศแล้ว หื้องาผ่องแผ้วปันแก่เฮาแต่เต๊อะเจ้าเอ๋ย เมื่อนั้นหนอโพธิญาณต๋น เอกอ้างเอาก๋ำเนิดเป๋นจ๊างสะตัน พันดงตันป่าเศร้า ก็มาก้มกล่าววอนขอ ก็มีใจ๋ปอจื้นสุขะนิ่งอยู่ในใจ๋ ว่าสัพพัญญูอยู่บ่ไก๋แต๊ไส้ จักเป๋นหน้าหมายหนอ มุนีกึ๊ดแล้วใจ๋ผ่องแผ้วเจยบาน ก็จากั๋นบอกเล่าก็หื้อผ่านนา ป่านนั้นตัดเอางาแล้วไขจากล่าวแล้ว จ๊างเผือกแก้วสะตันก็ไปผ่านมุบหมู่ งอเข้ามุบหมู่ก้มหัวหื้อต้านพราหมณ์ดงตัน เข้าใก้ตัดเอางาไว้บ่จา ลัดป่าคืนสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา กันว่าในพรานป่าบับใบ กันว่ามันได้งาจ๊างก็กล่าวอ้างจะขายเงินคำหลายเหลือแล ตัณหาแผ่บังเอากิเลสก็นำมา แล้วก็จักมาเอาจ๊างกะแก้วสะตัน แล้วก็ปันแถมเหล้าปี้เก่าเดิมที ตถานันตถา ในกาละนั้นเล่า แผ่นดินใหญ่นั้นนา สังขยาแยก 40,000 โยชน์ เป๋นไม้ก็มาปะปาย หญ้าจ้องเป๋นปอง อูเอวไฟเป๋นเปลวทังเคิน ขอโต้ษเน่อ ไฟเป๋นเปลวทังเคิน เป๋นปื้นอเวจี อุมอาจนี้ลัดลอนนา และไปอ่อนคืนอ่านคืนวัน ย้อนตั๋วมันไปปาน ยะถานั้นแลนา ภิกขเว ดูราภิกขุตังหลาย คนญิงจายใหญ่น้อย กระตำไปสันใด บาปจักตอบสาย ตกลายเครื่องขี่แลนา สังกรรมดีบ่กรรมบ่ดีนั้นเต้า อาไม้เครื่องกาบุญนา จักป๊นจากตุ๊กข์หลายประก๋าน สุขสำราญจื้นจ้อย ก็ไปห้วยปรารถนา ได้กาละต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศ กสิณสีแลนา โส โพธิสัตโต กันว่าหนอโพธิสัตว์เจ้าต๋นองอาจ เอาก๋ำเนิดจาติเป๋นจ๊าง นำกล่าวอ้างว่าจ๊างสะตันได้ เอางาปันตันทอด แก่ในพรานป่าไม้บอดกะดี อดขันติตั้งต่อศีลก็รักษา เวียนไปมาจายจาย นับอันได้อสงไขย ละปากกวายจากเมืองคน เอาต๋นไปเกิดจั๊นฟ้าเลิศ ตุสิตาก็มีอั้นแลนา อัตถา อิมัง ธัมมเตสนา ลิตวา จะตะกัง สะโมเตสิ สัตตา อันว่าสัพพัญญูพระพุทธเจ้าต๋น เป๋นตี้เกิดแต่โลกาจารย์ ไขนิทานจาติก่อน นับแต่ก่อนเก่าสุดไป พระบุญไปสักสวาด ก็เอาจากจาติปางหลังมาเตรียมมา จาตินี้จังตี้อันใส พระจึงไขโอกาสเตสนา ภิกขเว ดูราภิกขุตังหลาย อันว่าใจ๊เป๋นพรานป่าเซาะหา ลาดดงตาล เอางาจ๊างสะตัน อันใจ๊ก็ได้แก่เตวทัตเห็น ในกาละนั้นแลนา อันว่าพญาจ๊างสะตันก็มีศีลบ่เจ้า อักษาคนโลกใต้ จื้อว่าศิลวานา จื้อว่าเอางาเป๋นตานพรานป่า วันนั้นก็ได้พระตถาคตาเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม กาละบัดนี้โยปุคคโล อันว่าปุคคละญิงจายผู้ได้เกิดในเมตจาติล่วงแล้ว เอาจ๊างสะตันนา ลงธาตุดินก๋ำเนิดพระธาตุเจ้าดอยสุเตพ อันนาอวดตี้จักเป๋นคนจริงใจ๋ จักหนีเอาจิตวิญญาณนะ ตี้ไหม้ขาดใจ๋ มียักษ์และแพะฮักษาอยู่ อู้จ๋ากั๋นมาแล้วดูรา เจ้าสองเหย ก็จักมา เมื่อบ่ได้แล้วเยียะไปหลัง ก็มีภัยอุบัติเภทภัยอันตราย พยาธิก็มาเบียดเบียนแก่ตุ๊กขาจาง อำลาไปเกิดเอาก๋ำเนิดในตระกูลคนตังหลายปู้นแล หรือว่าไปลุนไปนาก็อย่าได้มีพยา พยาธิมาบังเกิด สะนั้นจักเอาเครื่องปู๋จาหื้อสู่เจ้าฮับไปเต๊อะ เปื้อต้านจ๋ำเริญอายุวรรณะยืนยาว 120 ขวบ เขาเป๋นหมายแด่เต๊อะ กั๋นเจียรจากพระสาย แล้วก็เอาก๋ำเนิดจิตวิญญาณก๋ำเนิดเกิดในต๊องแม่บรรดา เกิดเป๋นคนยิ่งใจ๋ บัดนี้อุตตมัง ยอดแห่งก๋านตานธรรมสังสถาน ตานจ้องเป๋นตาน จักมีอานิสงส์กว้างขวาง จักหื้ออยู่เย็นเป๋นสุข ป๊นจากตุ๊กข์ตังมวล ลาภสักการ ได้ร่วมกิ๋นร่วมตานกำจูศาสนา บ่จะแลนา นิติตัง กิริยาอันจังสถานย่อแคบ ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพนั้นได้เตสน์น้ำเตสน์ธรรมจบไปแล้ว ศรัทธาญาติโยม จื้อว่าจ๊างสถานปี่แป๊ะ เจ้าภาพนั้นนางจิรพร นะ จิรพร จีนาอิ เป๋นเจ้าภาพอนุโมทนาตานหื้อกับเจ้ากรรมนายเวรเน่อ ก็พูกหน้านั้นก็ใผจะเป๋นเจ้าภาพก็โทรมาได้นะ จ๊างสถานนะ ศรัทธาญาติโยม ก่อนตี้จะได้สรุปเนื้อเรื่องก็อนุโมทนากับโยมศิลา สุริยะ นางสาวประภาพันธ์ สุวรรณบุตร ได้นำปัจจัยมาถวายในก๋านสร้างตาพระเจ้าพระประธานในศาลา ก็อนุโมทนากับลูกหลานต้านเต้าเน่อ บุญใดกุศลใดก็คุ้มครองรักษาต้านเจ้าภาพ แม้นว่าจะกึ๊ด แม้นว่าจะทำปรารถนาสิ่งใดสิ่งนึ่งก็ดี ก็ขอหื้อสมความมุ่งมาดปรารถนาทุกประก๋านตวย ก็อนุโมทนากับโยมศิลา สุริยะ นางสาวประภาพันธ์ สุวรรณบุตร สุวรรณพุทธ บ้านตุ้งลุก ตำบลต้าวังป๊าว เป๋นเจ้าภาพ ก็อนุโมทนาเน่อ วันนี้ก็จะมีก๋านตานพระแก้วมรกต วันพูกนี้ก็จะไป อาตมาภาพก็ไปเตสน์ธรรมตี้บ้านจอมแจ้ง ตำบลน้ำบ่อหลวง ก็อาตมาภาพก็วันเมินละไปเนาะ ตี้ตี๋นดอยหั้น นี่ก็ สท.องอาจมานิมนต์เหมาะ ก็อนุโมทนาต้านเจ้าภาพเน่อเนาะ ก็จะไปร่วมก๋านร่วมงานงานศพต่อไป ศรัทธาญาติโยม จ๊างสถานนี่ก็ในเรื่องก็มีพญาพรหมทัต ปกครองบ้านปกครองเมืองตี้เมืองปาราณสี พญาพรหมทัตราชนั้นได้เป๋นเจ้าเมือง เมืองปาราณสี เมืองปาราณสีนี่ก็อุดมสมบูรณ์ไปด้วยพืชพันธุ์ยาหาร คนก็นัก ศรัทธาญาติโยม คนก็นักกั๋นหลายอยู่ตวยกั๋น ในเมืองปาราณสีเนี่ยก็มีนายพรานป่าคนนึ่งชอบไปล่าสัตว์ในแพะในป่า ต๋ามวิถีชีวิตของนายพรานป่าตี้ชอบเอาเนื้อสัตว์ก็ดี เอากวาง เอาแพะเนี่ยมาขายเปื้อเลี้ยงชีพนะ ศรัทธาญาติโยม อาชีพใผอาชีพมันเนาะ ศรัทธาญาติโยม ในเมืองปาราณสีนั้น ตังเหนือเมืองนั้นก็มีป่าไม้ป่านึ่งอยู่ติด บ่าใก้บ่าไก๋ จื้อว่าป่าไม้หิมพานต์ เป๋นป่าหิมพานต์ ป่าหิมพานต์เนี่ย ศรัทธาญาติโยม เป๋นป่าไม้ตี้อุดมสมบูรณ์ไปด้วยหมู่สัตว์นานาชนิด สัตว์นัก มีตึงจ๊าง มีตึงเสือ มีตึงสะปะสะปัน ถ้าคนนะ หลงเข้าไปเนี่ย บ่สามารถออกไปได้ เป๋นป่าดงดิบ ศรัทธาญาติโยม เป๋นตี้อยู่ของสัตว์ แต่มีวันนึ่งเนี่ย นายพรานป่าตี้อาศัยในเมืองปาราณสีเนี่ย ได้ไปล่าสัตว์ ได้หลงเข้าไปในป่าหิมพานต์ ศรัทธาญาติโยม หลงเข้าป่าในป่าหิมพานต์ก็บ่สามารถตี้จะออกจากป่าได้ ค่ำแล้วมืดแหม ค่ำแล้วมืดแหม ได้ยินแต่เสียงสัตว์ ได้ยินแต่เสียงเสือ พรานป่าเนี่ยมาเถิงต๋าอั้นก็ตกขาป้าก่ะ ศรัทธาญาติโยม มาหาว่าตกขาป้า โอ้ กูจะเยียะจาใด ปิ๊กบ้านปิ๊กเมืองเนี่ย ลูกหลานตานเต้าอยู่ในฮั้วในเมืองก็จะเป๋นห่วงก่ะ แต่ถ้าเป๋นยุคนี้เปิ้นก็จะตี๋ก๊องฮ้องป่าวไปเซาะหานายพรานป่า แต่นายพรานป่าก็หลงเข้าป่าก็ไห้ก่ะ ศรัทธาญาติโยม ไห้หุยฮ้อง ในป่าหิมพานต์หั้นก็มีจ๊างสะตัน ซึ่งเป๋นญาติของพระพุทธเจ้าของเฮา เป๋นญาติของพระพุทธเจ้าเฮา จ๋ำศีลภาวนาอยู่ในป่าหิมพานต์ตี้หั้น จ๊างสะตันเนี่ย ต้านตังหลายได้ยินเสียงคนเสียงไห้ เอ๊ะ อันนี้มันเป๋นใผ เสียงคนเสียงไห้เนี่ย บ่ใจ้ผีแล้วเนี่ย บ่ใจ้ผีต๋าแลง บ่ใจ้เตวดาแน่ โอ้ บึดไห้ บึดฮ้อง บึดไห้ ไห้ เสียงปอเย็นจะลิ่ว คงจะหลงแพะหลงป่ามาเมินนะ คงจะหลงเข้ามาในตี้นี่เนาะ เอกอะ คงจะหลงเข้ามาในตี้นี่ จ๊างสะตันก็เกิดความอินดูสงสาร เพราะเป๋นจ๊างพระโพธิสัตว์ลอ ต้านตังหลาย เป๋นจ๊างโพธิสัตว์ ก็จ้างเยียะอย่างใดต้านตังหลาย ก็เลยออกไปผ่อ โอ้ เป๋นนายพรานป่าหลงป่ามาแน่ นายพรานป่าหันจ๊างสะตันก็กั๋วก่ะต้านตังหลาย โอ้ โดด เอ้า โดดอิดป้อ โดดหันจ๊าง เพราะจ๊างสะตันมันน่ากั๋ว งายาวบ่ยาวนี่ งาปะจิขี้ดินปู้น โอ้ แม่อุ๊ย โอ้ แม่นะ แม่เพ็ญไข้หัวนะ กำมะหันนะ เอา สมมุติเอาเน่อ จ๊างมันน่ากั๋วลอ จ๊างปูอะ ปะโธ่ จ๊าง นายพรานป่าก็กั๋วต๋ายก่ะ ต้านตังหลายเขาโดดก่ะ โอ้ จ๊างว่า นายพรานป่ากั๋วกูแล้วเนี่ย ก็เลยหยุดนิ่มทิ้ง นายพรานป่าก็เลยผ่อ โอ้ จ๊างมันหื้อจะเข้ามาจ้วยเฮาแล้วเนี่ย เนี่ย ยังทรนงตั๋ว เฮาหื้อเป๋นต๋นบุญก็แหมลอ ขนาดสัตว์ยังจะมาจ้วยลอ จ๊างก็เลยคุเข่า คุตั๋วลงหื้อนายพรานป่านั้นน่ะ ขึ้นขี่คอบอกว่า นายพรานป่า เป๋นจาใด เถิงมาไห้มาฮ้องอยู่แถวนี้ โอ้ เฮาไปเซาะล่าสัตว์นะก่ะ ได้หลงป่าเข้ามาในตี้นี่ บ่ฮู้ตางออก ต้านจงเมตต๋าไปส่งข้าปิ๊กบ้านปิ๊กเมืองกำมา เนี่ย ส่งข้าปิ๊กบ้านปิ๊กเมืองกำ ขอเอาข้าปิ๊กบ้านปิ๊กเมืองกำ ข้าก็บ่ลืมบุญคุณนะ เนาะ นายพรานป่าอู้จาอี้มา จ๊างสะตันก็เกิดธรรมะในจิตในใจ๋ต้านตังหลาย เพราะเป๋นจ๊างโพธิสัตว์อะ ก็เกิดอินดูสงสารคนตกทุกข์ได้ยากนะก่ะ ตกทุกข์ได้ยาก เอ้า นายพรานขึ้นขี่คอข้าเดี๋ยวนี้ ข้าจะปาเจ้าไปสู่ตี้เมืองปาราณสี บอกหนตางหื้อ จ๊างสะตันก็เอานายพรานป่าขึ้นขี่คอ ต้านตังหลาย ขี่คอก็เตียวดุ่ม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 ไป เปิ้นว่าจ๊างวิเศษเนาะ จ๊างต๋นบุญน่ะ จ๊างบุญน่ะ จ๊างบุญน่ะ ต้านตังหลายก็ปาไปเถิงนะ ไปเถิงปากตางนั้นเน่อ ไปจี๊ตางว่านี่เน่อ นายพรานป่า คือไปตางนี้เน่อ จะพดเมืองปาราณสีปู้นนะ พดเมืองปาราณสีแน่นอน เพราะฉะนั้นก็คือไปต๋ามตางนี้ ถ้าว่าไปเถิงเมืองปาราณสีแล้วนะ ห้ามบอกว่าปะหันจ๊างเฒ่าอยู่ในป่าหิมพานต์เน่อ ข้าก็เลยเป๋นคนจ๋ำศีลอยู่นะ ห้ามไปบอกหื้อใผนะ แล้วทุกข์จะตกใส่ตั๋วเจ้านะ นายพรานป่าก็ว่า โอ้ ข้านี่เป๋นคนฮู้จักบุญคุณลอ ข้าบ่บอกใผหรอก ยินดีตี้ได้ป้อจ๊างเน่อ ตี้เมตต๋าหื้อข้านั้นได้ปิ๊กบ้านปิ๊กเมือง แหม ต้านตังหลาย นายพรานป่านั้นไปเถิงบ้านเถิงเมืองปาราณสีแล้ว โอ้ หมู่ทหารเปิ้นก็ถามว่า โอ้ ไปไหนมานายพรานป่า โอ้ ข้าไปล่าสัตว์ ไปหลงอยู่ในป่าปู๊น หิมพานต์ปู๊น บ่มีจ๊างกา ยังบ่ตัดเอางาจ๊างอะมาขายอะ โอ้ ตังนี้เปิ้นซื้อแปงนะ หน้อยเดียวไป 30,000-40,000 ปู๊น นายพรานป่าก็มีความโลภโมโทโส ความโลภเกิดขึ้นในจิตในใจ๋แล้ว ต้านตังหลาย ทั้งตี้ฮับปากจ๊างสตางค์ว่า ฮับปะจ๊างจะมาบอกว่าปะเน่อ เนี่ย แต่นายพรานป่านั้นลืมด้วยความขี้โลภ อยากได้เงิน อยากได้ทองก็ โอ้ มีก่ะ จ๊างเฒ่าก็มี จ๊างหนุ่มก็มี เออ จ๊างเฒ่าก็มี จ๊างหนุ่มก็มี ปะเลอะปะเต๋อ สักวันก็จะไปตัดมาหื้อเน่อ ต้านตังหลาย นายพรานป่าได้ปิ๊กไป ได้พักผ่อน ได้ก๋ำลัง แล้วก็ปิ๊กเลย ก็ห่อข้าวห่อน้ำ ไปป่าหิมพานต์แหมกำ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมตังหลาย เพราะความขี้โลภของเปิ้น เนี่ย เพราะความขี้โลภของคน ความขี้โลภเกิดขึ้นในใจ๋แล้ว มันยังเกิดขึ้นเนี่ย ตี้ฮับปากเปิ้นแล้ว โดยจ๊างสตางค์น่ะ ได้ปามาส่งตี้เถิงเมืองแล้ว จี๊ตางหื้อตางปิ๊กบ้านแล้ว แต่นายพรานป่าเนี่ยบ่มีความกตัญญูกตเวที ต้านตังหลาย ฮับปากเปิ้นมาแล้ว ปิ๊กไปมาห่อข้าวก็ไปขอจ๊างสตางค์ว่า โอ้ จ๊างเฮ้ย เฮาขอเอางาต้านนี่เนาะ มีสิ่วมาเรียบร้อย ใค่จะเจาะเอานะ ข้าของา ตั๋วต้านนั้นก็จะได้ไปเพ่งบุญบารมีอยู่ลอ ข้าของาไปขายเลี้ยงต๊องเลี้ยงไส้ข้าเนาะ เลี้ยงลูกเลี้ยงเมียข้า เอ็นแหละ จ๊างสตางค์ก็บอกว่า โอ้ ไหนๆ เฮาก็จะเป๋นโพธิสัตว์แล้ว เฮาจะสละจีวิตดีกว่า เลยมอบงาหื้อจ๊าง หื้อนายพรานป่านั้นไปขาย ต้านตังหลาย โอ้ อี่ป้ออี่แม่ หมู่คนตี้ไปซื้องาจ๊างเปิ้นว่า โอ้ พรานป่า จ๊างงานี่มันยาวแล้วเนี่ย งามดีแล้วเนี่ย ถ้าเป๋นจ๊างตั๋วใหญ่ ถ้ามาใจ๊ก๋านใจ๊งานน่าจะดีเนาะ อันนี้ซื้อแปงแต่งาหมดเน่อ นายพรานป่าก็เริ่มโลภความโมโหเกิดขึ้น เหมาะอี่ป้ออี่แม่ เนี่ย ยังบ่ปอใจ๋ตี้ได้มาจะใค่เป๋นมหาเศรษฐี เนี่ย ต้านตังหลาย โอ้ นายพรานป่าก็ห่อข้าวจะไป ยับเอาจ๊างสตางค์นั้นมาขายต่อ เนาะ เอางาเปิ้นมายังบ่ปอ ขี่คอเปิ้นมาแหมเนี่ย กึ๊ดว่าจะออกจากบ้านจากปองไป ต้านตังหลาย โอ้ เบื้องบนเปิ้นก็ว่า โอ้ ปู่พราหมณ์นี่เกินไปละ พรานป่านี่เกินไปแล้ว หื้อแล้วยังบ่ปอเตื้อ เปิ้นจะไปสร้างบุญญาบารมี เสริมสร้างบุญญาบารมี จะเอาเปิ้นไปขายแหมเหมาะ ต้านตังหลาย แผ่นดินก็เยียะจ้องหื้อกับนายพรานป่าตี้จะก้าวไปในป่าหิมพานต์นะ จั๊วะลงในตี้แผ่นดินเยียะจ้อง ไฟพื้นดินก็ถั่งขึ้นมา ไหม้เอานายพรานป่านั้นต๋ายไปในตี้สุด อันเนี้ยต้านตังหลาย อาตมาภาพว่าความขี้โลภเนี่ย มันเกิดขึ้นแล้วเนี่ย มันเกิดขึ้นกับจิตใจ๋ใผ ใผบ่ฮู้จักจะได้ฮับเคราะห์เวทนาแบบนายพรานป่านี่แหละ อี่ป้ออี่แม่ จ๊างสตางค์ เรื่องจ๊างสตางค์เกิดปี๋แป๊ะเนี่ย ต้านตังหลาย พระธาตุจุอยู่ตี้พระธาตุดอยสุเทพ ธาตุเกิดนะ แล้วก็คนตี้อานิสงส์ของตานนี่ก็จะต้องตานจ้องเนี่ย ตานล่ม คือกับพระกับเจ้า ก็จะเป๋นบุญเป๋นกุศล ก็ร่มเงากับศาสนากับเฮาต่อไป คนตี้เป๋นนายพรานป่าในจาติปางก่อนนั้นเป๋นเตวทัต ส่วนตี้เป๋นจ๊างสตางค์นั้นก็คือองค์พระสัมมาสัมพุทธเจ้า เฮาตี้บำเพ็ญศีลบำเพ็ญตี้เฮาได้กราบไหว้สาตึงวันเนี่ย เนี่ย อาตมาภาพก็เลยจะมีเรื่องเล่าหื้อศรัทธาฟังเรื่องไข่ว่าห่านไข่ ห่านไข่เป๋นทอง ต้านตังหลาย บ้านสองตายายหลังน้อยๆ หลังนึ่ง อยู่ในป่าแห่งนึ่ง เป๋นคนยากจ๋น จื้อว่าป้อแก้วและแม่แก้ว สองตายายเนี่ย อยู่ในกระท่อมนี้ แล้วก็มีวันนึ่ง ห่าน มีป้อแก้วแม่แก้วเนี่ยเลี้ยงห่านตั๋วเดียว ต้าน เพียงตั๋วเดียว ตี้พวกเขาเลี้ยงไว้ สร้างความประหลาดใจ๋ขึ้น ห่านตั๋วนี้ออกไข่เป๋นไข่ทองคำ ต้านตังหลาย ป้อแก้วแม่แก้วก็นำไปขาย ความยากจ๋นก็เปลี่ยนแปลงเป๋นคนร่ำรวย ด้วยก๋านขายไข่ห่านทองคำทุกวันทุกวัน สองตายายก็มาปรึกษากั๋นว่า เอ๊ะ ทำอย่างใดดีหาปู่แก้ว นี่ สองปรึกษากั๋น เฮาจะเอาไข่ห่านออกจากต๊องหื้อได้นักกว่านี้ เปื้อเฮาจะได้ร่ำรวยขึ้นกว่าเก่า ต๋า โอ้ นั้นน่ะ เมียมันก็ เอ๊ะ จะเยียะจาใดดี ผัวมันก็ว่า เยียะจาใดดียาย ไข่ทองคำจ๋ำนวนมากต้องอยู่ในต๊องห่านแน่นอน งั้นเฮาเอาห่านเนี่ยไปฆ่าเนาะ แล้วเฮาผ่าเอาไข่ในต๊องมัน ต๊องห่านนี่ ห่านทองคำ ไข่ทองคำจะออกมานัก อันเฮาเอาไปขายเลยต๋า ทั้งสองก็จัดก๋านฆ่าห่านตั๋วนั้น ต้านตังหลาย ผลปรากฏว่าฆ่าไปแล้วผ่าต๊อง ห่านก็ต๋ายไปแล้ว สุดท้ายในต๊องห่านบ่มีไข่ทองคำสักกำ ต้านตังหลาย นิทานนี่สอนหื้อเฮานั้นก็คือว่า โลภมากลาภจะหาย เหมือนกับนายพรานป่าตะกี้เนี่ย ต้านตังหลาย ปู่แก้วกับย่าแก้วเนี่ย ถ้าป่อยห่านไข่ไปเป๋นวันเป๋นวัน เฮาก็จะรวยกำน้อยกำน้อย อันนี้เขารวยกำเดียว สุดท้ายก็โลภมาก เอาห่านนั้นไปฆ่า เซาะห่านทองคำตี้ไหนตึงบ่ได้ละ เปิ้นว่าโลภมากลาภมันจะหาย เหมือนกับนายพรานป่าคนเนี้ย ตี้เปิ้นเอางาหื้อแล้ว ยิ่งจะไปยับจ๊างมา สุดท้ายก็นรกก็บ่ไหว ต้านตังหลาย ผู้พรานนั้นก็ตกนรกไป ไฟก็ไหม้ต๋าย ไฟไหลเกิดจัดเกิดต๋ายไปละ ตกนรก เป๋นศัตรูกับพระพุทธเจ้าจ๋นเถิงปัจจุบันนี้แหละ ธรรมเรื่องนี้ก็จบตัดตี้นี่เน่อ เปิดปี่แป๊ะนางจิราพร จินาอิ ก็ได้กระเตียมน้ำหยาดเน่อ ในเพลงเขา และก็ขอบคุณนางศิลา สุริยะ นางสาวประภาพันธ์ สุวรรณพุทธ ขอบคุณนักๆ วันนี้ก็จะมีก๋านตานพระแก้วมรกตตี้วัด ศรัทธาญาติโยม ตี 5 จะ 6 โมงแล้วเน่อ ลุกได้แล้ว อาตมาภาพก็จะเปิดสายหื้อศรัทธาแหม 10 นาที แล้วก็จะปั๋นปอน ใผจะโทรมาก็โทร 082 885 7225 ช่วงสุดท้าย ศรัทธาญาติโยม ติ๊ดหน้าก็มาปะกั๋นใหม่เน่อ ศรัทธาญาติโยมเนาะ ถ้าวันนี้ก็ขอสุมาอภัยต้าน ผอ. ตวยเน่อ ต้าน ผอ. ขอสุมาตวยเน่อ ต้าน ผอ. เปิ้นก็ใจ๋ดี ศรัทธาญาติโยม ตะคืนเปิ้นไปปู๊นลำปางปู๊น โอ้ ปกติอาตมาภาพจะไปเอี่ยวเปิ้นหรอ แต่ว่าสังขารมันบ่เอื้อ ศรัทธาญาติโยม เอ้า ใผจะโทรมาก็โทร 082 885 7225 เอ้า รายก๋านสุดท้ายแล้ว ชั่วโมงสุดท้าย เอ้า ใผจะโทรปะโทร อาตมาภาพก็จะปั๋นปอนนะ เอาปากกาหายมา ศรัทธาญาติโยม ปากกาหายก่อน สหปากกาก่อน เอ้า โทรมาแล้ว 740 740 อ้าว เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญธรรม ครับผม ป้อบุญธรรมว่าจะได้วันนี้ โลภมากยิ่งดีเนาะ น่ะ โลภนักบ่ดีนะ เอาไปแฮ่เนาะ น่ะ นรกเอาไปแล้ว ห่านแล้วก็ถ้าเอาวันแก่น วันแก่นต๋ามตี้มันไข่ก็จะร่ำรวยอยู่เนาะ กั๋นนะ นะ นะ ว่าเนาะ เฮาจะบ่โลภเน่อ โป่งหนอง ครับ ครับ ยินดีป้อเน่อ ครับ ไหว้สาครับ ป้อบุญธรรมโป่งหนองเจ้าเดิม เจริญปอน สายต่อไป เจริญปอน เจ้า ต้านพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่น้อย บ้านไร่นาน้อยเจ้า ลำปางเจ้า แม่น้อยลำปาง ว่าจะได้ โอ้ ฟังอยู่ โอ้ ถูกอกถูกใจ๋แต๊ เข้าใจ๋ดีเน่อ เข้าใจ๋ดี ก็ติ๊ดหน้าเจอกั๋นใหม่นะแม่เน่อ เจ้า เจ้า สาธุเจ้า บุญแม่น้อยลำปาง เจริญปอน ไหว้สาเจ้า แม่สาวรักษ์เจ้า โอ้ย มาแล้วเจ้า แม่สาวรักษ์ หายแล้ว หายแล้ว เจ้า ธรรมวันนี้ม่วนดีเจ้า ม่วนดีเนาะ ยินดี ฮักษาสุขภาพเน่อ เจ้า ไหว้สาเจ้า บุญรักษา เอาแม่สาวรักษ์ เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง แม่หยัง แม่ขันแก้วเจ้า เจ้า แม่ขันแก้ว อัน เจ้า ห้วยเย็นนะก้า เจ้า เจ้า แม่ขัน โอ้ ยังบ่ลืมกั๋นแต๊ต้า หลี หลี ฟังกู้ติ๊ดเลยเจ้า ฟังกู้ติ๊ดเนาะ เจ้า บุญรักษา บ่ค่อยสบายเจ้า เออ อย่างเดียวกั๋น เฮาใจ๊มันมาเมินเลยเหรอ เจ้า ซ่อม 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 เหมือนรถอะ เหมือนรถเนี่ยกะ ปะยางพ่อง เติมน้ำมันมันพ่องอย่างเงี้ยเนาะ เจ้า ตั้งเดือนป๋ายมีนามานี่บ่ค่อยสบาย บ่ได้ไปไหนเลย เออ ฟังอาตมาตึงหายแล้วเน่อ แม่เน่อ เจ้า เจริญปอน แม่ขันแก้ว เจริญปอน สายต่อไป ไหว้สาเจ้า โอ้ แม่จรูน เจ้า เจ้า สาธุเจ้า บุญรักษาเน่อ สาธุ ต้านสบายดีเนาะ เออ ดีแล้ว ดีแล้ว เจ้า บุญรักษาแม่เน่อ ไปต๋ามไว้เหรอเจ้า เออ ต๋ามไว้ ต๋ามไว้เนาะ แล้ววันนี้ไปตางใดเจ้า วันนี้เขาจะมาตานพระแม่ ละอ่อนเขามาตานพระ อ๋อ เจ้า เออ บุญรักษาแม่เน่อ เจ้า สาธุ เจริญปอน เจริญปอน สายต่อไป จะจบแล้วเน่อ เจริญปอน เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ แม่อยู่ลำปางเน่อเจ้า แม่นิตยา อยู่ในเมืองลำปางเจ้า โอ้ แม่นิตยา แม่นิตยาลำปาง อยู่ในเมืองเนาะ ฟังแล้วเป๋นจาใดแม่นิตยา เจ้า เข้าใจ๋เจ้า เข้าใจ๋ดีเนาะ เจ้า ก็ฟังกู้ติ๊ดนะแม่เน่อ เจ้า บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่นิตยา คนแก่คนเฒ่า เจริญปอน ไหว้สาพระคุณเจ้า เออ แม่เรือน แม่เรือน เจ้า เออ สบายดีเนาะ สบายดี ได้เป๋นอิดเจ้า เออ ไปไหนก็ เป๋นหยัง เป๋นหยังเนาะ ฮะ หื้อก๋ำลังใจ๋เน่อ เจ้า บุญรักษาเน่อ แม่หื้อก๋ำลังใจ๋เหมือนกั๋นเน่อ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เอาสายต่อไป ได้จะจบแล้ว เจริญปอน ไหว้สาเจ้าต้านพระครู แม่หยัง แม่หลง แม่หลงบ้านบวก อำเภอลี้เจ้า แม่หลงบ้านหลวง บ้านบวก แม่หลง อำเภอลี้นะ ลี้ ว่าจาใด ฟังตั้งเจ๊าแล้ว ฟังตั้งเจ๊าแล้วเนาะ ฟังแล้วมีสาระดี เออ บุญรักษาแม่เน่อ เจ้า เจ้า สายต่อไป เจริญปอน สายสุดท้ายนะแม่เน่อ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ แม่สายพิณฟังอยู่เน่อ มาสาย แม่สายพิณมาแล้ว ไอ้หน้อยอะ แม่สายพิณ ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าดาฟัง ม่วนแต๊ม่วนตั๊กเนาะ ต้านพระอาจ๋ารย์ เรื่องไข่ทองคำ บัดนี้คิดโลภแล้วเจ้า เออ ยินดีเน่อ โลภมาก ลาภเปิ้นจะโลภมาก แล้วก็ลาภจะหาย แล้วก็ลูกเต้าเปิ้นว่าเนาะเจ้าเนาะ จ้า เจริญปอนเนาะ เจ้า ฟังอยู่เน่อ แม่ สาธุ เจริญปอน เจ้า แม่สาย ขอบคุณต้านพระอาจ๋ารย์เน่อ เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับอาจ๋ารย์ โทรจากบ้านแม่จ่อง ตำบลศรีไชยลี้ครับ ว่าจาใด ป้อหยัง ป้อสุทนครับ สุทน ว่าจาใด โอ้ ธรรมะวันนี้ก็ม่วนดีเนาะ ขี้โลภ โลภมากลาภหายเนาะ น่ากะ โลภมากลาภหาย โอ้ โอ้ย มันขายทุกวัน ทุกวันจะได้นักเนาะ เออ บุญรักษาเน่อแม่ป้อเน่อ ครับผมครับ โอ้ คนน้อย คนน้อย เอา เจริญปอน เอาแบบน้อย เอา เจริญปอน ไหว้สาครับท่านครู โอ้ นั่นมาแล้ว ติดต๋ามได้ฟังได้เจ้านะครับ วันนี้โทรเนาะ เออ ยินดีเน่อ แม่เขา ยินดีเน่อ ครับ ก๋ำลังใจ๋ท่านครูครับ ขอครูได้อยู่ดีมีสุข อายุยืนยาว เป๋นลูกโพธิ์ลูกไทรแก่บอกต่อไปครับเด้อ บุญรักษา ครับ ได้ฟังธรรมคำสอนก็ม่วนดี เข้าใจ๋ดีครับเนาะ เจริญปอน เจริญปอน ก๋ำลังใจ๋ครับ เจริญปอน เอาละ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ปี้น้องคณะศรัทธา หมู่เฮาต้านผู้ฟังตังหลายเน่อ ก็ยินดีกับศรัทธาญาติโยม กับหมู่เฮาต้านตังหลายก็ กับหมู่เฮาต้านตังหลายเน่อ เอาละ อาตมาภาพก็จะได้นำรายการนั้น ลาจากศรัทธาญาติโยม อ้าว สายมาสุดท้าย อ้าว เจริญปอน ไหว้สาเจ้า แม่หยัง โอ้ บุญดอยกั๋นเนี่ย ฮะ เดี๋ยวนี้ฝนตกบ่ตี้วัด บ่ตก บ่ตก ให้บ่เขียว เจ้า ยินดี ฝนบ่ตกเหมือนกั๋น เออ ยินดีเน่อ มันจะหมดเวลาแล้วนะแม่เน่อ เจ้า ไหว้สาเจ้า ยินดี ยินดี เอ้า แม่บ่เขียวมามุ่นหลูน เอ้า ศรัทธาก็ จบแล้วเน่อ เวลาหมดพอดี ศรัทธาญาติโยม วิทยุของนั้นก็ดับไป เอาละเน่อ ศรัทธาญาติโยม อาตมาภาพนำรายการมรดกธรรมกำเมืองนั้น จากศรัทธาญาติโยมไปเสียก่อนเนาะ ก็หื้อเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนศรัทธาญาติโยมต้านผู้ฟังทุกท่านทุกคนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ศรัทธาญาติโยมเนาะ อ้าว เวลาก็จะเสี้ยงละ เอา ตั้งอกตั้งใจ๋ฮับปอนเน่อ นำรายการมรดกธรรมกำเมืองจบลงก่อนเนาะ ก็ติ๊ดหน้าปะกั๋นใหม่เน่อ ศรัทธาญาติโยมเนาะ ร่างก๋ายดีขึ้นแล้ว ก็ฮักษาได้ 2 อาทิตย์ วันพูกนี้ปะกั๋นตี้ดอยจ๋อมแจ้ง บ้านดอยจ๋อมแจ้ง น้ำบ่อหลวงเน่อ ศรัทธาญาติโยมแถวนั้น ก็ไปปะอาตมาภาพได้เนาะ ก็พร้อมสวดอภิธรรมต่อไป ตั้งอกตั้งใจ๋ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะโนจะ โภคัง วุฑฒี จะยะสวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง